ఈరోజు నేను ఇక్కడికి వచ్చి పంచాయతీ దగ్గరికి వచ్చి మన చెరువు పాడి మన చెరువు ఇక్కడ కూర్చొని రూల్స్ పెట్టి ఎవడో మేత వేయకూడదు, మేత వేసారంటే వాళ్ళకి ఆ చెరువు అప్పుడుతో క్యాన్సర్ అని రూల్స్ పెట్టి గట్టిగా మాట్లాడి చెరువు ఇక్కడ నేను పాడాను. మన ఊరు చెరువు ఎందుకు పాడాను? మన ఊరు కోసం జనాల కోసం శుభ్రంగా ఉండాలని. సంవత్సరం చేపో లేదా మనిషికో చేపో అది వచ్చిన కాడికే ఆ రోజు అక్కడ ఎవరొస్తే వాళ్ళకే, ఆడు లేదు ఈడు లేదు, ఏ పార్టీ లేదు, ఏ కులం లేదు, ఎవరొస్తే వాళ్ళకి చేపలు ఇస్తాం. 1 కేజీ కూడా అమ్ముకోను. ఇదంతా నేను ఎంత మంచి దృక్పథం చేస్తున్నానో మీరు గుండెల్లో పెట్టుకోండి, మనసులో పెట్టుకోండి. లీజులిస్తే చెరువును పాడు చేస్తూ గ్రామస్తులకు హాని చేస్తున్నారని భావించిన సర్పంచ్ నాగభూషణం ఆయనే లీజు డబ్బు చెల్లించి సహజ సిద్ధంగా చేపలను పెంచి వాటిని గ్రామస్తులందరికీ పంచిపెట్టారు. ఎటువంటి మేత లేకుండా చాలా పౌష్టికంగా సహజసిద్ధంగా పెరిగిన చేపలను ఈరోజు ఆయన ఊరు గ్రామ ప్రజలకు పంపిణీ చేయడం చాలా సంతోషకరంగా ఉంది. చుట్టూ రోడ్డు అమ్మడ వెళ్తుంటే వెళ్ళలేకపోయాం, అంత దుర్వాసన వచ్చేది. కేజీ మందు కూడా వేయకుండా చేపలనే పెంచి ఊరంతా పంచిపెడుతున్నారు. సర్పంచ్ నాగభూషణం గారు చెరువుని తీసుకుని రకరకాల జాతుల చేపలు వేసి ఉచితంగా వాటిని పెంచి ఉచితంగా గ్రామ ప్రజలకు పంపిణీ చేయడం చాలా ఆనందంగా ఉంది. మాకు మందు లేకోకుండా 2 సంవత్సరాలు బట్టి చక్కగా పెంచి వెంకన్న బాబు గారు మా ప్రెసిడెంట్ గారు మాకు అందరికీ కూడా ఉచితంగా చేపలు పంచిపెట్టారండి. సాధారణంగా ఎవరైనా అమ్మకానికి పనికిరాని చేపలనో లేక చచ్చిన వాటినో ఫ్రీగా ఇస్తూ ఉంటారు. కానీ సర్పంచ్ నాగభూషణం మంచి చేపలను ఉచితంగా ఇవ్వడంతో చేపల పులుసు, ఫిష్ ఫ్రై చేసుకుని పండుగ చేసుకున్నారు గొల్లగూడెం గ్రామస్తులు. ఈ స్టోరీ చూశాక మీకు కూడా నోరూరుతుంది కదా. మనకు కూడా ఎవరైనా చేపలు దానం చేస్తే బాగుండనుకుంటున్నారా? మీరే కాదు, గొల్లగూడెం చుట్టుపక్కల గ్రామస్తులు కూడా ఇలానే అనుకుంటున్నారట. మాకు కూడా చేపల దానం కావాలని అడుగుతున్నారట. ఇదండి ఈ చేపల దానం కథ.